আসসালামু আলাইকুম, আঁর নাম ইয়াসমিন আক্তার, আঁর বাফর নাম মোহাম্মদ আলী, আঁর মার নাম সুফিয়া কামাল। আঁরার গেরাম অইলদে পাহাড়তলি, বড় মহেশখালী। ফাঁস অইয়েদে বইত কি দে আঁর জামাই। উঅর লই সম্পর্ক চলেদ্দে 3 বছর। আঁরার ঘরর মাঝে আলোচনা গরি আঁরে বিয়া দিবাল্লাই। তহন সম্পর্ক চলেদ্দে আঁর মা বাফরে আঁই জানাইয়্যি। তে আঁর মা বাফে মানি ন লর। আঁর মা বাফরে আঁই হইদ্দে সাইফুদ্দিনরে আঁই বিয়া গইজ্জুম। তে আঁর মা বাফে আঁরে মানি ন লর। আঁরারে যহন মানি ন লর, আঁরা সিদ্ধান্ত গরি বাইর অইয়্যিরে বিয়া গরিবাল্লাই। গত হালিয়া দুফরে আঁরা বাইর অইয়্যি। সাইফুদ্দিনরে ফোন গরি আনাইয়্যি। সিএনজি এক্কান আঁই ভাড়া গরি। সাইফুদ্দিনে গাড়ি ধরি লইয়েরে আঁরা আইয়্যি। আঁরা দুজনে বিয়া গরি ফেলিলাম। 10 লাখ টিঁয়া হামিন, 5 লাখ টিঁয়া বাকি, 5 লাখ টিঁয়া নগদ। আঁরা দুজন সুখে শান্তি আছি। আঁই বিয়া গইলে সাইফুদ্দিনরে বিয়া গইজ্জি দে। মা বাফর দোষ নাই, ভাইয়রও দোষ নাই। ইতারার আগে মাফলা দন। ইতারার আগে দুশমনি গরন। ইয়ানর বিচার চাই। আঁই বরত্তুন আইয়েদ্দে দূরর মাঝে আঁরে কল উগ্গো দিয়ে। তারফরে কল উগ্গো দিয়ে মতন আঁই রিসিভ গরি। রিসিভ গরিয়েরে তারফর আঁই হতাবার্তা হই। হদ্দে আঁই এহন নিলি যাইরগই, অনে হদ্দুরর মাঝে। তে আঁই হইদ্দে আঁই এনে, আঁই এডে বরত্তুন আইস্যি, বরত্তুন যাইরগই। তে দূরর মাঝে বর হদ্দে বরত্তুন আঁর আইয়ো না, আঁই আঁর ঘরত কিয়ো নাই, হদ্দে আঁই আজিয়া নিলি যাইরগই। তে আঁই হইদ্দে হনিক্কা নিলদ্দে, হদ্দে আঁই, মানে আঁর ঘরর মাঝে আঁরে বিয়া দিবাল্লাই যহন প্রস্তাব লইয়ে, এতল্লাই নিলি যাইরগই। তে আঁই হইদ্দে আর ন নিলিস আজিয়ে, তুই ইন্দি সাইডর বেলা হাম হই, তোর মা বাফে যহন দিবাল্লাই রাজি নাই বলে হর, আঁই নিলে আর দিন ফরে। হদ্দে আঁই আজিয়ে নিলি যাই। দূরর মাঝে আঁই হইদ্দে নিলে, তইলে নিল আঁই ইন্দি যাই, দূরর মাঝে আঁরে হদ্দে, আঁই ইন্দি সিএনজি এক্কান লইয়েরে লইনে থিয়াইয়্যুম, অনে ইন্দি আইস্যো। তে আঁই ইন্দি গিয়্যি দূরর মাঝে। তে দূরর মাঝে আঁরা দুজনে বিয়া গরি ফেলি। মানে 10 লাখ টিঁয়া হামিন দিয়ে, 5 লাখ টিঁয়া বাকি, 5 লাখ টিঁয়া নগদ। আজিয়ে আঁই উনিদ্দে এহন, তইলে আঁর উগ্গো ছোড ভাই, 10-15 বছর গি। তইলে এহন ইতেল্লাই মামলা গরি বলে হর, মানে ইতেরে থানাত লই গিয়ে বলে হর। তইলে আঁই এস্তাতাল্লাই দোষ গইল্লে আঁই গইজ্জি। তইলে আঁরা হনো জোর গরিয়েরে হনো বিয়া ন গরি। খুশি হাসিয়ে ইবে আইগিয়ে তেনিক্কে মাঝে আঁরা খুশি হাসিয়ে বিয়া গরি। তে দূরর মাঝে আঁর ছোড ভাইয়রে জেলত মামলা দিবার হনো আইন আছে নে? তইলে আঁর ছোড ভাইয়ে 14-15 বছর গিয়ে, ইতেরে যদি জেলত লই যাইবার হারন আছে নে? প্রশাসনর হাছে এক্কা আঁর ছোড ভাইয়র লাই এক্কা বিচার চাই।